떨려. 제로콜라 라지 하나요. 스포츠 쓰고 앞으로 이동해주세요. 선수도 필요하세요? 아니? 안녕하세요. 제로콜라 라지요. 안녕하세요. 네. 멍멍이다. 멍멍. 아 귀여워. 아 귀여워. 아. 오, 내려와. 딱 가. 왜 괴롭혀? 뭐야? 지금? 네, 오빠 또 뭐 아니 같이 이렇게 찍어주라. 나만 찍히고 있어. 오빠 긴 거 먹고 노는 거 찍겠다는 거잖아. 그럼 네가 그냥 혼자 찔리는 거고. 높이 조절해야 될 거? 날씨 너무 쨍했으면 콘서트라도 하고 싶을 수 있어. 빨리 계속 들어가고 싶은 마음에 더 신나지 않았을까? 무섭지? 좀 엉터래. 안 깊어. 에이. 여기까지 놀 것 같아. 안 와. 봐봐. 봐봐. 오빠 봐봐. 와, 엄청 차가워. 구명조끼 입고 왜 거기까지밖에 안 가? 갔다? 응. 와. 응. 오빠 감기 걸려. 원래 특수부대 나온 사람들은 수위를 안 타. 그래? 여기까지 갔다 와야지. 구명조끼까지 빌려왔는데.
안 추워? 원래 내가 말했잖아. 특수부대 나온 사람들은 추울 안 추울 안 뭐 내는 거야. 시원한데? 얘 사람 손 엄청 탔나봐. 말랐어. 아직 먹을 게 없는데? 어떻게 뭐 달라는 거지 뭐. 제일 천재인데? 간다. 밥을 던지는데 얼마나 돌려야 돼? 아침 7시부터 철수를 엄청 재촉하는 이주. 지금 다들 아침 식사하시고 배드민턴 치고